채소 과일 어떻게 씻어 드세요? 세제 없이 오직 물로만 잔류농약 걱정 없는 모우와 과일 세척기 만나보세요. 잔류농약이 단 5분 만에 99% 제거되는 엄청난 성능. 꼼꼼히 씻기 힘든 브로콜리 왁스 코팅돼서 물에 담가도 잘 세척되지 않아 찝찝했었는데요. 모우와로 세척하면 이렇게 우유가 스며들 정도로 깨끗해져요. 이 미세한 기포 보이시죠? 수산화 이온으로 유해 성분을 깔끔하게 제거해줘요. 사용 후 흐르는 물에 씻어 말리면 끝! 앙증맞은 사이즈에 별도 설치 없이 무선이라 어디서든 사용 가능해요. 이제 잔류농약 걱정 없이 속 시원하게 씻어 드세요. 최대 51% 할인에 무료 배송. 지금 우리의 식탁에서 만나요.